ఇవాళ ఏదో ఆఫ్ రోడ్ ఎక్స్ప్లోర్ అవుదాం అని చెప్పేసి హైదరాబాద్ సరౌండింగ్స్లో వచ్చాను. సో ఐ ఐడెంటిఫైడ్ వన్ ఆఫ్ ద ప్లేస్ వేర్ వీ క్యాన్ డూ వెరీ గుడ్ ఆఫ్ రోడింగ్ అండ్ ద పాండ్ రైట్. సో ఇది వచ్చేసి చాలా క్రేజీ ఉంది లొకేషన్ చూడండి. యా ఐఎమ్ జస్ట్ చెకింగ్ ద వే. ఇప్పుడు బైక్తో ఇదంతా ఈ వే అంతా ఆఫ్ రోడ్ చేద్దామని చూస్తున్నా.